హరే కృష్ణ. హరే కృష్ణ అందరికి. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. భాగవతం షార్ట్ క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ప్రణామం. ఈ షార్ట్ భాగవతం క్లాస్ లో ఈరోజు మనము శ్రీమద్ భాగవతము మొదటి స్కందము 5వ అధ్యాయంలోని 33వ శ్లోకాన్ని చూద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము మొదటి స్కందము 5వ అధ్యాయము 33వ శ్లోకము. ఆమయో యచ్చ భూతానాం జాయతే యేన సూరత తదేవ హ్యామయం ద్రవ్యం న పునాతి చికిత్సితం. ఓ మహాత్మా, రోగకారణ పదార్థమునే ఔషధ రూపంలో చికిత్సగా వసగినప్పుడు అది ఆ వ్యాధిని నయము గావింపదా అంటూ నారద మహర్షి వ్యాసుల వారికి బోధిస్తూ ఉన్నటువంటి అంశాన్ని ఈరోజు ఈ శ్లోకంలో మనం చూస్తూ ఉన్నటువంటి అంశము. ఇక్కడ నారదుల వారు పూర్వపు శ్లోకాలలో వివరించినట్లుగా ఆ భాగవత తత్వాన్ని మనిషి మరి పరిపూర్ణతను సాధించడానికి అనుసరించవలసిన విషయాలను వివరించిన పిదప ఆయన ఇంకా కొనసాగింపుగా తెలియచేస్తూ ఉన్నటువంటి అంశము ఈ శ్లోకము. హరే కృష్ణ. ఓమజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ
కృష్ణ కృష్ణ హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో పూర్వపు శ్లోకంలో నారద మహర్షి తెలియచేసినటువంటి ఆయన అంతకు ముందు తాను తెలియచేసినటువంటి అంశాల యొక్క అన్ని అంశాలను సంక్షిప్తంగా తెలియచేసినటువంటి విషయము మనకి నిన్న చూసినటువంటి ఆ 32వ శ్లోకము. ఆ శ్లోకంలో నారద మహర్షి వ్యాసదేవులతో చెప్తారు, మానవుని యొక్క కర్మలన్నింటినీ పూర్ణ పురుషోత్తముడైన శ్రీకృష్ణ భగవానుని యొక్క భక్తియుత సేవకు సమర్పించుటయే సమస్తమైనటువంటి ఆ తాపత్రయముల నుండి తొలగించుటకు ఉన్నటువంటి ఉత్తమోత్తమైన మార్గము, నివారణ ఉపాయము అని మహాత్ముల చేతనే నిర్ణయించబడినది, విశుద్ధమైనటువంటి భక్తులైనటువంటి వారి చేత నిర్ణయించబడినది. ఆ తాపత్రయములు, తాపములు అంటే బాధలు, త్రయం 3 రకాలైనటువంటి. సో మరి ఆది భౌతిక, ఆధ్యాత్మిక, ఆది దైవిక అని ఆ 3 రకాలైనటువంటి బాధల నుండి మనిషిని, ఎందుకంటే ఈ భౌతిక జగత్తులో ఈ విధమైనటువంటి బాధలలో నిరంతరము ఉంటూ ఉంటాడు జీవుడు. మరి కనుక వాటి నుండి బయటపడడానికి మానవునికి ఉన్నటువంటి ఏకైక మార్గము ఆ భగవంతునికి పూర్తిగా శరణాగతి అవ్వడమే అని చెప్పి తదుపరి ఈరోజు ఈ శ్లోకంలో ఆయన చెప్తూ ఉన్నటువంటి అంశాన్ని మనం చూసినట్లయితే ఇక్కడ ముఖ్యంగా నారద మహర్షి వ్యాసదేవునికి రోగం ఔషధం అనేటువంటి ఉదాహరణల ద్వారా భక్తి యొక్క మహిమను ఆయన తెలియచేయడానికి ప్రయత్నం చేస్తూ ఉన్నటువంటిది. ఆమయో యచ్చ భూతానాం జాయతే యేన సువ్రత తదేవ హ్యామయం ద్రవ్యం న పునాతి చికిత్సితం. ఆమయ అంటే వ్యాధులు, ఏదైనను, భూతానాం జీవుల. సో ఆమయ అంటే వ్యాధి లేదా రోగము, యహచ అంటే ఏది అయితే ఆ జీవులకు ఉన్నటువంటిది. ఇక్కడ భూతానాం జీవులకు, జాయతే కలుగుతూ ఉందో, సాధ్యమవుతూ ఉందో, ఏనా అంటే దాని వలన, దాని ద్వారా, సువ్రత ఓ మహాత్ముడ. ఇక్కడ సద్వ్రతుడా అంటూ వ్యాసదేవుల వారిని ఇక్కడ సంబోధిస్తూ ఉన్నటువంటి పదం అది. కాబట్టి ఆయనను అంటూ ఉన్నాడు, ఓ సువ్రతుడైన వ్యాసదేవా. మరి జీవులకు రోగ కారణమైనటువంటి పదార్థమునే ఔషధ రూపంలో, అంటే జీవులకు ఏ పదార్థము వల్ల వ్యాధి కలుగుతుందో అదే పదార్థమును మరి ఆ పదార్థమునే ఔషధ రూపంలో చికిత్సగా వసగినప్పుడు అది వ్యాధిని నయము గావింపదా అంటూ అడుగుతూ ఉన్నటువంటి ప్రశ్నార్థకమైనటువంటి ఇక్కడ ఈ ఆయన చెప్తూ ఉన్నటువంటి ఇది. ఎందుకంటే మనకి భౌతిక ఆసక్తుల వల్ల జీవుడికి బాధలు కలుగుతూ ఉండేటువంటివి. మరి ఆ భౌతిక ఆసక్తిలోనే మరింత నిమగ్నమైపోవడం వల్ల బాధలు తొలుగుతాయా అన్నట్లుగా చెప్తూ ఉన్నటువంటిది. అయితే ఇక్కడ
శ్రీల ప్రభుపాదుల వారు వారి యొక్క భాష్యంలో వివరిస్తూ ఉన్నటువంటి అంశాన్ని మనం చూసినట్లయితే, ప్రవీణుడైన వైద్యుడు సరి అయిన పథ్యము ద్వారానే రోగికి చికిత్స చేయగలడు. మనకి ఆయుర్వేదంలో చికిత్సా విధానంలో మరి పథ్యము అంటే కొన్ని నియమాలను పాటించడము, తినకుండా ఉండేటువంటివి. సో పథ్యము ద్వారానే రోగికి చికిత్స చేయగలడు అంటూ, ఉదాహరణకు పాలతో తయారు చేయబడిన పదార్థములు కొన్ని మార్లు అతిసార వ్యాధిని కలగజేస్తూ ఉంటాయి. బాగా మరి ఎక్కువ తీపి పదార్థాలు పాలతో తయారు చేసిన వాటిని తీసుకోవడం వల్ల మనకి కొన్ని రకాలైనటువంటి వ్యాధులు, ఉదాహరణకి అతిసార వ్యాధి వంటివి కలుగుతూ ఉంటాయి. అయితే అదే పాలను పెరుగుగా మార్చి కొన్ని ఔషధ పదార్థములతో కలిపినట్లయితే అది అటువంటి వ్యాధిని నయం చేయగలదు. అతిసార వ్యాధిని నయం చేయాలంటే పెరుగు మజ్జిగ కలిపి, అది కొన్నిటితో కలిపి కొన్ని పసుపు లేదా కొన్ని ఔషధాలను కలిపి తీసుకున్నట్లయితే ఆ వ్యాధిని నయం చేస్తూ ఉంటుంది. సో కాబట్టి మరి అదే విధంగా ఈ జీవుడి యొక్క భౌతిక జీవనపు త్రివిధ తాపములు, 3 రకాలైనటువంటి తాపములు కూడా కామ్య కర్మలచే శమనము నొందజాలవు. అయితే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటిది, ఒక్కొక్కసారి ఇప్పుడు అది అంతకుముందు చెప్పినట్లుగా పాలక నుండి వచ్చినటువంటి దాంతో చేస్తూ ఉన్నారు. కానీ భౌతిక ఆసక్తితో మరి ఇంకా ఎక్కువగా నిమగ్నమైనట్లయితే అవి వాటిని తొలగించలేవు అనేటువంటిది చెప్తూ ఉన్నారు. అంటే భౌతిక ఆసక్తి వల్ల బాధలు కలుగుతాయి. మరి అదే భౌతిక విషయంలో మరింత మునిగిపోవడం ద్వారా ఆ బాధలు తొలగవు. ఎందుకంటే అసలైనటువంటి చికిత్స అనేటువంటిది భగవంతుని సేవ, భక్తి అనేటువంటిది ఇక్కడ చెప్పబడుదలుచుకున్నటువంటి అంశము. అదేవిధంగా మరి ఇక ఇనుమును అగ్ని ద్వారా ఎర్రగా మార్చినట్లు కర్మలన్నింటినీ ఆధ్యాత్మికములు కావింపవలను. అప్పుడే అగ్ని తన ప్రభావమును చూపగలదు. ఇది భగవద్గీతలో కూడా చెప్తారు. ఎప్పుడైతే భక్తి భావనలో ఒక వ్యక్తి నిమగ్నమై ఉంటాడో, నిరంతరము ఆయన భగవంతుని యొక్క ధ్యాసలో నిమగ్నమై ఉంటాడో, అటువంటి వాడికి ఏ విధంగా అయితే అగ్ని అంటే కట్టెలన్నింటినీ దహించి వేసి బూడిదగా మిగిలిచేస్తుందో, అతని యొక్క పాపకర్మలన్నింటినీ కూడా అది దహించి వేస్తుంది. మరి ఇక్కడ అగ్ని అంటే భక్తి, ఆధ్యాత్మికములు అయినటువంటి భక్తి. సో మరి ఏ విధంగా అయితే అగ్ని ఆ కట్టెనంత దారువుని దహించి వేసి బూడిదగా మిగిల్చి వేస్తుందో, అదే మాదిరిగా మరి శ్రీకృష్ణ భగవానుని వారి యొక్క సేవలో నిమగ్నమైనట్లయితే దేనినైనను భౌతికత్వ భావన క్షణంలో మారిపోగలదు. ఎటువంటి దాన్నైనా ఆధ్యాత్మిక మరి విషయంలో శ్రీకృష్ణ భగవానుని యొక్క భక్తియుత సేవలో నిమగ్నమైనట్లయితే అవి తొలగించి వేస్తుంది ఆ బాధలన్నింటినీ అనేది చెప్తూ ఉన్నారు. ఆధ్యాత్మిక జయము యొక్క రహస్యం కూడా అదే అంటూ చెప్తూ ఉన్నారు. అంటే ఈ భవబంధనాల నుండి బయటపడి మరి పరమగమ్యమైనటువంటి భగవద్ధామమును, ఆ భగవంతుని చరణార విందాలను ఆశ్రయించి ఆ భగవంతునికి సేవ చేయడంలో నిమగ్నం అవ్వడం ద్వారానే ఈ రకాలైనటువంటి బాధలన్నీ కూడా తొలగిపోగలవు అని చెప్తూ ఉన్నారు. అంతేగాని
ఈ భౌతిక ప్రకృతి పైన ఆధిపత్యం చెలాయించాలి అనేటువంటి భావన గాని, లేదా భౌతిక వస్తువులను త్యజించుట గాని ఎవరూ చెయ్యరాదు. ఆ చేసేటువంటి విషయాలని మరి భగవత్ సంబంధంలో శ్రీకృష్ణ భగవానుని సేవలో నిలపాలి. ఎలాగైతే పాల ద్వారా రోగాలు వస్తున్నాయని చెప్పేసి పాలను త్యజించే బదులుగా పాలను పెరుగుగా మార్చి దానికి కొన్ని ఔషధాలను కలిపినట్లుగా మన యొక్క కర్మలను మరి అలా అని చెప్పేసి కర్మలను వదిలివేయకుండా ఆ కర్మలను కృష్ణ కేంద్రంగా మార్చుకున్నప్పుడు, భగవంతుని సంబంధంలోనికి మనం చేసేటువంటి కర్మలను మార్చినప్పుడు ఈ భౌతికత్వము, ఈ భౌతిక భౌతికత్వ భావనలన్నీ కూడా క్షణంలో మారిపోగలవు, తొలగిపోగలవు. మరి నారద మహర్షులు వారు ఇంతకు ముందు చెప్పినటువంటి విషయం కూడా అదే. ఎప్పుడైతే నేను భాగవతుల యొక్క ఆ చాతుర్మాస్య దీక్షలో ఉన్నటువంటి సాధువుల యొక్క సాంగత్వం ఆయనకి ఏర్పడినదో, సాధువులకు ఆయన సేవ చేసుకునే అవకాశం ఆయనకు కలిగినదో, వారి ద్వారా భగవంతుని యొక్క దివ్య లీలలను వినేటువంటి అవకాశం కలిగినదో, వారి ఎడ ఈయన సేవాభావంతో ఆ భగవంతుని లీలలను శ్రద్ధగా ఆసక్తి శ్రవణం చేయడం వల్ల మరి నారదుడు బాలుడుగా ఉన్నటువంటి, పూర్వజన్మలో బాలుడుగా ఉన్నటువంటి నారదుల వారి యొక్క ఆ భౌతిక భావనలన్నీ తొలగిపోయి నేను పరమాత్ముడు దివ్యులమే అని తెలుసుకోగలిగాము అని చెప్పారు కదా. సో అలాగే మనం చేసే ప్రతి మానవుడు మనం చేసుకునేటువంటి కర్మలన్నింటినీ కూడా భగవత్ సంబంధంలో వినియోగించుకున్నప్పుడు మరి సో ప్రతిదానిని కూడా మనం చేసేటువంటి సర్వం, అందుకే కదా భగవంతుడు భగవద్గీత చివరిగా ఏక శ్లోకంలో సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం పాపేభ్యో మోక్ష ఇష్యా అంటూ మరి నీవు నాకు శరణాగతుడు అవ్వు, అన్నీ నేనే చూసుకుంటాను. సో కనుక ఆ భగవంతునికి పూర్తిగా శరణాగతులై ఆ భగవంతుని పాదార విందాలను ఆశ్రయించి, ఎందుకంటే మనకి ధ్యానం చేయడంలో చెప్తారు అంతకుముందు కపిల భగవానుల వారు ముఖార విందము నుండి పాదార విందము వరకు ఆ భగవంతుని యొక్క దివ్య శ్యామ సుందర రూపాన్ని మనసులో తలుసుకుని ఆయన యొక్క లీలలను, ఆయన యొక్క యశస్సును, రూపాన్ని నిరంతరము ధ్యానిస్తూ ఉండాలి. అలా చేయడమే అంటే శ్రీకృష్ణ భగవానుల వారి యొక్క భక్తియుత సేవలో మన యొక్క కర్మలన్నింటినీ ఉపయోగించుకోవడం అనేదే పరమోత్తమమైన పద్ధతి అని చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే ఈ సృష్టిలో ప్రతిదీ కూడా భగవంతుడి నుండే ఉద్భవించినటువంటిది, ప్రతిదీ భగవంతునికి సంబంధించినటువంటిదే. కనుక మరి మానవుడు తన యొక్క అచింత్య శక్తి చేత భౌతికమును ఆధ్యాత్మికమైనదిగాను, ఆధ్యాత్మికమైనది భౌతికంగాను మార్చగలరు. అనగా నామమాత్రంగా భౌతికములైనటువంటి సమస్త భగవత్ సంకల్పములనే శీఘ్రమే ఆధ్యాత్మికమైనట్టుదిగా మారగలదు. అటువంటి పరివర్తనకై నామమాత్ర భౌతిక పదార్థములను భగవత్ సేవలో నియుక్తం చేయుటయే అవసరమైన కార్యము. ఈ భౌతికమైనటువంటి వాటిని, అందుకనే కదా భగవద్గీత 18వ అధ్యాయంలో కూడా అర్జునుడు అడిగినటువంటి ఆ సన్యాసము ఉద్దేశాన్ని, త్యాగము సన్యాసం యొక్క ఉద్దేశాలను గురించి అడిగినప్పుడు వివిధులు చెప్పినటువంటి బుద్ధిమంతులు వాళ్ళు చెప్పినటువంటి విషయాలు చెప్పి ఆయన చివరికి చెప్తారు. సో ప్రతి కర్మ కూడా
భగవత్ సంబంధంలో చేసినప్పుడు మహాత్ములను కూడా అది ఉద్ధరిస్తుంది అని చెప్పినటువంటిది. సో కాబట్టి మనకున్నటువంటి భవరోగములను నయం చేసుకోవడానికి ఈ భవరోగం, ఇంద్రియ భోగ వాంఛలు, వీటితో కలిగేటువంటి రోగాలన్నింటినీ నయము గావించుకొని ఆ శోక మోహ భయములకు అతీతమైన ఆధ్యాత్మిక స్థితిని చేరుకోవడానికి ఏకైక మార్గము ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించడమే, ఆ భగవంతునికి భక్తియుత సేవలో నిమగ్నమవ్వడమే. ఆ రీతి సమస్తము శ్రీకృష్ణ భగవానుని భక్తియుత సేవ యందు నియుక్తము గావింపబడినప్పుడు పరబ్రహ్మమునకు అన్యమైనది వేరొక్కటి లేదు అని మనకు అవగతము అవుతుంది. అన్నీ కూడా ఆ పరబ్రహ్మానికి సంబంధించినవే అని మనము తెలుసుకోగలుగుతాము అంటూ చెప్తూ ఉన్నటువంటిది. సో అందుకే అప్పుడు సర్వం కల్విదం బ్రహ్మ అను వేద మంత్రము మనచే అనుభూతి కాగలదు. ఎప్పుడైతే ఆ భగవంతునికి భక్తియుత సేవ యందు నియుక్తం కావించిన సమస్తాన్ని కూడా ఆయన యొక్క భక్తియుత సేవలో నియుక్తం కావించినప్పుడు సర్వం కల్విదం బ్రహ్మం అంటే ఇక్కడ ఇది ఉపనిషత్తుల్లో ఉన్నటువంటి వాక్యం. ఈ సమస్త జగత్తు బ్రహ్మమయమే అని అనుభూతమవుతుంది అని చెప్తూ ఉంటుంటారు. ఎందుకంటే ఈ జగత్తుకు మూల కారణం ఆ పరబ్రహ్మం. సో కాబట్టి సమస్త జీవులు, ప్రకృతి, విశ్వము అన్ని పరమసత్యమైనటువంటి ఆ పరబ్రహ్మం పైనే ఆధారపడి ఉన్నాయి అని చెప్తూ ఉన్నటువంటిది. సో అందుకే మనకి శ్రీల ప్రభుపాదుల వారు ఈ సర్వం బ్రహ్మం అనేటువంటి దాంట్లో అంటే సర్వం కల్విదం బ్రహ్మ అనేటువంటి దానికి అన్ని బ్రహ్మమే కాబట్టి భగవంతుడు మరియు జీవుడు ఒకటే అని మాత్రం కాదు అని చెప్తారు. సమస్తం శ్రీకృష్ణుని శక్తి ద్వారా ఉనికిలో ఉంది అని మాత్రమే అర్థం చేసుకోవాలి అని చెప్తారు. కృష్ణుడు శక్తిమంతుడు అంటే భగవంతుడు అయినటువంటి కృష్ణుడు శక్తిమంతుడు, జగత్తు ఆయన యొక్క శక్తి. ఎందుకంటే భగవద్గీతలో కూడా మనకు చెప్పబడుతూ ఉంది, తన భిన్నమైన శక్తుల గురించి చెప్తారు కదా. అపరేయ మితస్త్వం న్యాం ప్రకృతి విద్దిమే పరాం అంటే జడ ప్రకృతి కంటే ఉన్నతమైన జీవశక్తి అని ఆయన తెలియచేసినటువంటి విషయాలను కూడా మనం చూసాం. సో ఈ విధంగా మరి నారదుల వారు వ్యాసుల వారికి ఉపదేశిస్తూ ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటిది. సో భక్తి యొక్క సేవ యొక్క ప్రాముఖ్యతను తెలియచేస్తూ ఉన్నారు. అలా అని చెప్పేసి భక్తిలో నిమగ్నమైనటువంటి వాళ్ళు ఈ కర్మలను త్యజించవలసిన అవసరం లేదు అనేటువంటిది. కర్మలను చేస్తూనే ఆ కర్మలను భగవత్ సంబంధంలోనికి వినియోగించుకోవాలి అనేటువంటిది ఇక్కడ ముఖ్యంగా చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ.